विग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीम् आपीनवक्षोरुहां पाणिभ्यां मणिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् पराम् अम्बिकाम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृता मयूखै अहमित्येव विभावये भवानीं। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं ससुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दहसितेक्षणां सशरचापपाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषोज्ज्वलां जपाकुसुमभासुरां జపవిధౌ స్మరేత్ అంబికాం. అంటే ఈ యొక్క ధ్యాన శ్లోకంలోనే అమ్మవారు మన హృదయంలోకి రావాలి, మన హృదయ ఫలకంలోకి అమ్మవారు వచ్చి తిష్ట వేయగలగాలి. అటువంటి దివ్యమైనటువంటి ఈ ధ్యాన శ్లోకం. లమిత్యాది పంచోపచార పూజాం. లం పృథివీ తత్వాత్మికాయై శ్రీ లలితాదేవ్యై గంధం పరికల్పయామి, గంధం ధారయామి. హం ఆకాశతత్వాత్మికాయై శ్రీ లలితాదేవ్యై పుష్పం పరికల్పయామి. యం వాయుతత్వాత్మికాయై శ్రీ లలితాదేవ్యై ధూపం పరికల్పయామి. రం వహ్నితత్వాత్మికాయై శ్రీ లలితాదేవ్యై దీపం పరికల్పయామి, దీపం దర్శయామి. వం అమృతతత్వాత్మికాయై శ్రీ లలితాదేవ్యై అమృత నైవేద్యం పరికల్పయామి. సం సర్వతత్వాత్మికాయై శ్రీ లలితాదేవ్యై తాంబూలాది సర్వోపచారాన్ పరికల్పయామి. తదనంతరం శ్రీ లలితా సహస్రనామ స్తోత్ర పారాయణం సహస్రనామార్చనం కుంకుమార్చనం అహం కరిష్యే. మొదటి బీజాక్షర మంత్రం అందరూ చెప్పండి, 3 సార్లు చెప్పండి. తర్వాత నేను అట్లే దాన్ని వదిలిపెట్టాను. ఓం ఐం హ్రీం శ్రీం ఐం క్లీం సౌః శ్రీమాత్రే నమః. ఓం ఐం హ్రీం శ్రీం ఐం క్లీం సౌః శ్రీమాత్రే నమః. ఓం ఐం హ్రీం శ్రీం ఐం క్లీం సౌః శ్రీమాత్రే నమః. ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః. నమః చెప్పినప్పుడు మీ దగ్గర ఉండే కుంకుమ తీసుకొచ్చి ఇంకో దాంట్లో వేయండి. అన్నీ కలిపిన తర్వాత ఆ అమ్మవారికి నివేదిస్తాము, మళ్ళీ దాన్ని ప్రసాదంగా మనం స్వీకరించాం. ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః. ఓం ఐం హ్రీం శ్రీం శ్రీ మహారాజ్ఞై నమః. ఓం ఐం హ్రీం శ్రీం శ్రీమత్సింహాసనేశ్వర్యై నమః. ఓం ఐం హ్రీం శ్రీం చిదగ్నికుండ సంభూతాయై నమః. ఓం ఐం హ్రీం శ్రీం దేవకార్య సముజ్జతాయై నమః. ఓం ఐం హ్రీం శ్రీం ఉజ్జద్భాను సహస్రాభాయై నమః. ఓం ఐం హ్రీం శ్రీం చతుర్బాహు సమన్వితాయై నమః. ఓం ఐం హ్రీం శ్రీం రాగస్వరూప పాశాఢ్యాయై నమః. ఓం ఐం హ్రీం శ్రీం క్రోధాకారాంకుశోజ్వలాయై నమః. ఓం ఐం హ్రీం శ్రీం మనోరూపేక్షుకోదండాయై నమః. ఓం ఐం హ్రీం శ్రీం పంచతన్మాత్రసాయకాయై నమః. ఓం ఐం హ్రీం శ్రీం నిజారుణ ప్రభాపూరమజ్జద్బ్రహ్మాండమండలాయై నమః. ఓం ఐం హ్రీం శ్రీం చంపక అశోక పున్నాగ సౌగంధిక నమః. ఓం ఐం హ్రీం శ్రీం కురవింద మణిశ్రేణి కనత్కోటీరమండితాయై నమః. ఓం ఐం హ్రీం శ్రీం అష్టమీ చంద్ర విభ్రాజ ధనికస్థల నమః. ఓం ఐం హ్రీం శ్రీం ముఖచంద్ర కళంకాప మృగరాభి విశేషకాయై నమః. ఓం ఐం హ్రీం శ్రీం వదనస్మర మాంగళ్య గృహతోరణ నమః. ఓం ఐం హ్రీం శ్రీం వక్త్రలక్ష్మీ పరేవాహ చలన్మీనాభలోచనాయై నమః. ఓం ఐం హ్రీం శ్రీం నవచంపక పుష్పావనాసాదండ విరాజితాయై నమః. ఓం ఐం హ్రీం శ్రీం తారాకాంతి తిరస్కారి నాసాభరణ భాసురాయై నమః. ఓం ఐం హ్రీం శ్రీం కదంబ మంజరీకృప్త కర్ణపూర మనోహరాయై నమః. ఓం ఐం హ్రీం శ్రీం తాటంక యుగలీభూత తపనోడుపమండలాయై నమః. ఓం ఐం హ్రీం శ్రీం పద్మరాగశిలాదక్ష పరిభావ కపోరుభవే నమః. ఓం ఐం హ్రీం శ్రీం నవవిద్రుమబింబ శ్రీజక్కారి రదనచ్చదాయై నమః. ఓం ఐం హ్రీం శ్రీం శుద్ధ విద్యాంకురాకార ధ్వజపంక్తి ద్వయోజ్వలాయై నమః. ఓం ఐం హ్రీం శ్రీం కర్పూరవీడి కామోద సమష్టి సమాకర్ష దిగంతరాయై నమః. ఓం ఐం హ్రీం శ్రీం నిజసల్లాప మాధుర్య వినిర్భర్జిత కర్చప్యై నమః. ఓం ఐం హ్రీం శ్రీం మందస్మిత ప్రభాపూర మజ్జత్ కామేశ మానసాయై నమః. ఓం ఐం హ్రీం శ్రీం అనాకలిత సాదృశ్య చుబుకస్త్రీ విరాజితాయై నమః. ఓం ఐం హ్రీం శ్రీం కామేశబద్ధ మాంగళ్య సూత్ర శోభిత కందరాయై నమః. ఓం ఐం హ్రీం శ్రీం కనకాంగద కేయూర కమనీయ భుజాన్వితాయై నమః. ఓం ఐం హ్రీం శ్రీం రత్నగ్రైవేయ చింతాకలోల ముక్తా ఫలాన్వితాయై నమః. ఓం ఐం హ్రీం శ్రీం కామేశ్వర ప్రేమరత్న మణిప్రతిపణస్తన్యై నమః. ఓం ఐం హ్రీం శ్రీం నాభ్యాలవాల రోమాలి లతాబలజద్వయ్యై నమః. ఓం ఐం హ్రీం శ్రీం లక్షరోమ లతాధారతా సమున్నేయ మధ్యమాయై నమః. ఓం ఐం హ్రీం శ్రీం స్తనభార తలన్మధ్య పట్టబంధ మణిత్రయాయై నమః. ఓం ఐం హ్రీం శ్రీం అరుణారుణ కౌసుంబ వస్త్రభాస్కరీతర్యై నమః. ఓం ఐం హ్రీం శ్రీం రత్నకింకిణికారమ్య రసనాధామభూషితాయై నమః. ఓం ఐం హ్రీం శ్రీం కామేశజ్ఞాత సౌభాగ్య మాధవోరుద్వయాన్వితాయై నమః. ఓం ఐం హ్రీం శ్రీం మాణిక్య మకుటాకార జానుద్వయ విరాజితాయై నమః. ఓం ఐం హ్రీం శ్రీం ఇంద్రకోప పరిక్షిప్త స్మరతోణాభజంగికాయై నమః. ఓం ఐం హ్రీం శ్రీం గూఢగుల్పాయై నమః. ఓం ఐం హ్రీం శ్రీం కూర్మపృష్ఠ జయష్ణు ప్రపదాన్వితాయై నమః. ఓం ఐం హ్రీం శ్రీం నఖధీతి సంచన్న నమజ్జన తమో గుణాయై నమః. ఓం ఐం హ్రీం శ్రీం పదద్వయ ప్రభాజాల పరాకృత సరోరుహాయై నమః. ఓం ఐం హ్రీం శ్రీం సింజానమణిమంజీర మండిత శ్రీ పదాంబుజాయై నమః. ఓం ఐం హ్రీం శ్రీం మరాళీ మందగవనాయై నమః. ఓం ఐం హ్రీం శ్రీం మహాలావణ్యసేవదయే నమః. ఓం ఐం హ్రీం శ్రీం సర్వారుణాయై నమః. ఓం ఐం హ్రీం శ్రీం అనవద్యాంగ్యై నమః. ఓం ఐం హ్రీం శ్రీం సర్వాభరణభూషితాయై నమః. ఓం ఐం హ్రీం శ్రీం శివకామేశ్వరాంకస్తాయై నమః. ఓం ఐం హ్రీం శ్రీం శివాయై నమః. ఓం ఐం హ్రీం శ్రీం స్వాధీనవల్లభాయై నమః. ఓం ఐం హ్రీం శ్రీం సుమేరుమధ్య శృంగస్థాయై నమః. ఓం ఐం హ్రీం శ్రీం శ్రీమన్నగరనాయికాయై నమః. ఓం ఐం హ్రీం శ్రీం చింతామణి గృహాంతస్థాయై నమః. ఓం ఐం హ్రీం శ్రీం పంచబ్రహ్మాసనస్థితాయై నమః. ఓం ఐం హ్రీం శ్రీం మహాపద్మాడవి సంస్థాయై నమః. ఓం ఐం హ్రీం శ్రీం కదంబవనవాసిన్యై నమః. ఓం ఐం హ్రీం శ్రీం సుధాసాగర మధ్యస్థాయై నమః. ఓం ఐం హ్రీం శ్రీం కామాక్ష్యై నమః. ఓం ఐం హ్రీం శ్రీం కామదాయిన్యై నమః. ఓం ఐం హ్రీం శ్రీం దేవర్షిగణ సంఘాత స్తూయమానాత్మ వైభవాయై నమః. ఓం ఐం హ్రీం శ్రీం భండాసుర వదోదుక్త శక్తి సేనా సమన్వితాయై నమః. ఓం ఐం హ్రీం శ్రీం సంపత్కరీ సమారూఢ సింధుర ప్రజసేవితాయై నమః. ఓం ఐం హ్రీం శ్రీం అశ్వారూఢాధిష్ఠిత అశ్వకోటి కోటి విరావృతాయై నమః. ఓం ఐం హ్రీం శ్రీం చక్రరాజరథారూఢ సర్వాయుధ పరిష్కృతాయై నమః. ఓం ఐం హ్రీం శ్రీం గేయచక్రరథారూఢ మంత్రిణీ పరిసేవితాయై నమః. ఓం ఐం హ్రీం శ్రీం కిరిచక్రరథారూఢ దండనాద పరస్కృతాయై నమః. ఓం ఐం హ్రీం శ్రీం జ్వాలామాలిని కాక్షిప్త వహ్ని ప్రాకార మధ్యగాయై నమః. ఓం ఐం హ్రీం శ్రీం భండసైన్య వదోదుక్త శక్తి విక్రమ హర్షితాయై నమః. ఓం ఐం హ్రీం శ్రీం నిత్యా పరాక్రమాడోపనిరీక్షణ సముత్సుకాయై నమః. ఓం ఐం హ్రీం శ్రీం భండపుత్ర వదోదుక్త బాలా విక్రమనందితాయై నమః. ఓం ఐం హ్రీం శ్రీం మంత్రిణ్యాంబా విరచిత విషంగవదదోషితాయై నమః. ఓం ఐం హ్రీం శ్రీం విశుక్ర ప్రాణహరణ వారాహి వీర్యనందితాయై నమః. ఓం ఐం హ్రీం శ్రీం కామేశ్వర ముఖాలోక కల్పిత శ్రీ గణేశ్వరాయ నమః. ఓం ఐం హ్రీం శ్రీం మహాగణేశ నిర్భిన్న విఘ్నయంత్ర ప్రహర్షితాయై నమః. ఓం ఐం హ్రీం శ్రీం భండాసురేంద్ర నిర్ముక్త శత్రుప్రత్యర్షవర్షిణ్యై నమః. ఓం ఐం హ్రీం శ్రీం కరాంగుళీ నఖోత్పన్న నారాయణ దశాకృత్యై నమః. ఓం ఐం హ్రీం శ్రీం మహాపాశుపతాత్రాగ్ని నిర్దగ్ధాసుర సైనికాయై నమః. ఓం ఐం హ్రీం శ్రీం కామేశ్వరార్థ నిర్దగ్ధ సభండాసుర శూన్యకాయై నమః. ఓం ఐం హ్రీం శ్రీం బ్రహ్మ ఉపేంద్ర మహేంద్రాది దేవ సంస్థుత వైభవాయై నమః. ఓం ఐం హ్రీం శ్రీం హరనేత్రాగ్ని సందగ్ధ కామ సంజీవ ఔషధ్యై నమః. ఓం ఐం హ్రీం శ్రీం శ్రీమద్భాగవకూటైక స్వరూప ముఖ పంకజాయై నమః. ఓం ఐం హ్రీం శ్రీం కంఠాదః కటిపరిచంత మధ్యకూట స్వరూపిణ్యై నమః. ఓం ఐం హ్రీం శ్రీం శక్తికూటైకతాపన్న కక్షదో భాగధారిణ్యై నమః. ఓం ఐం హ్రీం శ్రీం మూలమంత్రాత్మికాయై నమః. ఓం ఐం హ్రీం శ్రీం మూలకూటత్రయ కళేబరాయై నమః. ఓం ఐం హ్రీం శ్రీం గుణామృతైక రసికాయై నమః. ఓం ఐం హ్రీం శ్రీం స్వరసంకేతపాలిన్యై నమః. ఓం ఐం హ్రీం శ్రీం. కులాంగనాయై నమః. ఓం ఐం హ్రీం శ్రీం కులాంతస్థాయై నమః.